종로가고 신림역 근처에 위치한 양지 순대타운으로 왔습니다. 오늘 전주 익산이라는 순대볶음집을 갈 거고요. 그럼 한 잔 들어가 보겠습니다. 한번 들어가 보겠습니다. 여기 엘리베이터 급등. 양지 순대타운이고요. 2층으로 가서 전주 익산이라는 곳으로 갈 겁니다. 아, 여기는 1층에 있는 건 다른 곳. 이번에는 이제 2층에 전주 익산이라는 곳. 맛있대. 일단 전주에서 전주 출신인 분이 하는 것 같은데. 어때? 군산 사람으로서 어떻게 생각해? 나는 반갑지. 여기서 반갑지. 엄청나. 대박이다. 좋지. 가자마자 사장님한테 말해야 돼? 전주 출신이라고? 김제 없나? 김제인데? 3층으로 내려서 2층인 줄 알았는데 3층입니다. 여기. 3층. 이쪽이 이쁘고. 한 가지 말씀드리고 싶은 게 있는데 양지순대타운 건물이 아니고 바로 옆 건물이라고 보시면 됩니다. 원조 민족 순대타운 이쪽인 것 같은데? 여긴데? 그러니까 원래는 맨날 간 데가 저 1층인데 오늘은 위층으로 올라가서 가보겠습니다. 순돌이 있는 곳 맞지? 3층으로 가시면 되고요. 저희 전주 익산 찾아가요. 잘 찾으셨어요, 저기. 전주 익산 이후로 여기 아닌가? 저 연락드린 사람 그 유튜브 예. 여기 앉을까요? SBS 3대 천왕이랑 그 외에 각종 미디어 프로그램 많이 나왔습니다. 원조 백순대 곱창 3인분? 사장님, 저희 3인분 주시고 원래는 2인분까지잖아요. 나머지는 추가로 계산할게요. 네. 그리고 소주 한 병 주세요. 여기랑 또 테이블 있지 않아요? 딱 2호점. 2호점 잠깐 사진만 영상 좀 찍고 올게요, 제가. 왜 그러냐면 우리 요새 우리가 계속 맛집 1위 했었거든? 네. 요새 성시경 나왔지, 풍자 나왔지, 네. 그래가지고 우리가 샌드위치 깨가지고 가운데 다 찢어먹는 거 손님 한 번쯤 다 가 맛집이라. 네. 그래서 잘좀 찍어. 네네네. 35년이나 됐어. 아, 네, 알겠습니다. 이거 하시는 거 찍어도 돼요? 아, 지금 저희 거 하고 계시나 보다. 이게 3인분이죠? 잘 찍어야 돼, 대박. 아, 그럼요. 소주 있어요? 소주 한 병 주세요. 이건 맛있는데. 일단 시원할 때 올라가. 야, 사람 많다. 하나로? 하나로 해야지. 저희 3인분 맞죠? 네, 맞아요. 원조 백순대 곱창 3인분. 이건 뭐예요? 어떤 거? 이거. 이거 어디서 나왔어? 이거 뭐예요? 이거? 어디서 나왔어? 아니, 제 거. 이게 뭐예요? 이거 뭐냐? 마이크. 야, 맛있겠다. 이거 마이크예요. 맛있구나. 맛있게 해드릴게. 어? 예, 나 예. 35년이나 됐어. 35년? 35년. 엄청 오래되셨네. 그래가지고 저기 백종원 3대 천왕 어서와 한국은 처음이지, 밥상의 신, 영국 남자 오. 다 왔다 갔어요 저희 집에. 다 맛있다고 하죠. 다 맛있다 우리 집. 근데 뭔가 다른 비결이 있어요? 다른 데보다 더 맛있는 그런 거? 맛있는 비결은 네. 그냥 내 손으로 한결같이 해주니까 안 바뀌니까. 이게 저기 메뉴를 네. 안 바뀌어 내가. 아, 안 바뀌고 네.
내 손길 하나 계속 네. 손님들 다 출근을 가야 돼. 맛있게 볶아드리잖아. 내가. 사촌 형이 군산 살아요. 아 그래요? 저는 전주 살아요. 그러니까 전주 익산. 그래 너무 반가워하더라고. 아이고 그래요? 네. 감사합니다. 전주 익산 오래된 35년 전통이니까 네, 대박 나게 한번 해봐요. 알겠습니다. 이제 다 왔다 갔어요. 연예인들도 많이 왔다고? 누구? 고정우 트로트 가수 고정우가 이번에 네네. 디스 3에 나와서 원, 네. 2 다 나왔어. 3까지 나와가지고. 고정우? 응. 이제 그 양아도 담아갖고 현재 우리 이제 같이 살고 있어. 또 누구 나왔어요? 다 나왔어. 아까 연애들 많이 왔어. 그렇게. TV 프로그램 엄청 많이 나오셨네. 네. 많이 나왔어. 네. 오래됐으니까 제가. 근데 진짜 맛있으니까 많이 나오는 거 아니에요? 그렇죠. 한결같이 한 손끝으로 해드리니까 이게 네네네. 안 바뀌잖아 내가. 네, 그래서 하시다고 다 찾아오시더라고. 그런 것 같아요. 힙합? 신기루? 신기로 희박 다 왔다. 또 누구요? 거의 다 말씀드렸잖아 지금 엄청. 근데 그 사람들은 이렇게 미리 진짜 맛있다고 하고 그냥 온 거예요? 그냥 자기들이 그냥 오시니까 입소문 났으니까. 입소문 나가지고 타고 오시더라고. 아, 자. 국분자 이모야 여기 국분자. 아 가운데 소스 엄청 푸짐하네. 이거 술안 먹어. 먹거리서 맥주. 국분자 줄을 줘? 그냥 서비스로? 술 한잔 해야지. 이왕이면 3천. 네네. 여기서 미리 좀. 음. 이거는 3천이고. 이거는. 오케이. 저기 택배가. 보여주세요. 여기다 여기 보여주세요. 택배가 이름이 한 대. 아 택배도 가능하다? 택배가 가능한 게 아니라 택배 전문이야. 아 택배 전문이에요? 아 여기 그 군산 사람. 얼마나 잘해요? 저희가. 익산이면 바로 옆집 아니에요? 여기 가깝고 다 전주나 익산이나 뭐 30분 간격이잖아. 그렇죠? 아니 우리 삼촌들이 대박 나게. 내가 요즘에 우리가 마트 일이야 손님들이 제일 네. 많아. 근데 약간 저 이익금에도 저쪽 못해서 풍자가 나왔지. 또 여기 청국경이 나왔지. 샌드위치 껴가지고 손님 내 손을 다 먹어. 그래서 내가 아 잘 알아요. 네 알겠습니다. 감사합니다. 네. 아, 네 젓가락이야 젓가락. 들어갔네. 줘. 장난빠나. 거기서 분위기에서 딱 검색해서 딱 찍고 오는데 요즘에 저쪽에 풍자 나왔어. 여기 아. 성수경 나왔어. 성수경 2호점 내에는 풍자가 나오고 1호점 내에는 성수경이 나오고. 형 공짜로 안 해주나? 부탁을 많이 하길래. 그럼 결국 여기 힙합이 나왔다는 게 아니잖아. 저기 힙합 나왔다는 거 아니야? 여기 신기루 휘바 왔어. 아 왔었다고? 맛있지? 약간 빼기. 아무튼 여기만의 특이한 맛이 있었어요. 제 기억으로는. 네. 해외로 잡아놔. 이렇게 하면 맛있다고? 혼자는 장어인데? 이거 뭐야 사장님?
이 볶음밥이에요. 몇 인분이에요? 2인분. 뭐뭐 들어갔어요? 여기요, 깻잎, 부추, 당근, 들깨, 참기름, 양파 많이 들어. 다진 양이 많이 들어. 오케이, 한번 먹어보고 말씀드릴게요. 예, 예. 자, 보셔봐요. 자, 아, 여기 와. 목소리 봐라. 전복시겠어. 신림동 원조 민족 순대타운 3층 전조 익산. AI. 아, 그거. 거기다가 털에 좀 따르고 섞어가지고. 아, 저 새끼 목소리 때문에 NG야. 뭐? 아니, 먹은 게. 진짜 맛있는데? 맛이 있네. 뭔가 그 뒷맛이 맛있는데?